จะเป็นเรือบ้านใหม่ครับ เรือบ้านใหม่ กะพาพี่พาน้องมาเบิ่งคือเก่าล่ะครับ เบิ่งคือเก่า มันอยู่ใดก็เบิ่งภาพบรรยากาศแบบนี้ครับ กำลังดันเรือออกครับ ดันเรือเพื่อจะให้เรือลำมาทีหลังเข้าได้ครับ นี่ครับ เบิ่งวิถีไทยลาว ที่ผมพามาเบิ่งประจำก็ย้อนว่าความมักวิถีแบบนี้ วิถีบ้านๆ วิถีไทยลาว เป็นความมักส่วนโตคือกันเด้อครับ มักไผมักมัน เพิ่นว่า วิถีแบบบ้านๆ จัดมาเต็มเลยครับ เต็ม เอาพระรับประทานนี่ เฮือนใหม่บ่ เฮือนใหม่บ่ เรือบ้านใหม่แล้ววะ เรือบ้านใหม่ โอ้ โตนจุด โตนจุดลง อันเรือก็หันบึบออกคือกันเด้อครับ บรรยากาศสองฝั่งโขงนี่ครับ ตัวใดยังมา ใส่กระตอกกระตา อันนี้น่าจะเป็นเรือหมู่บ้านครับ เป็นเรือหมู่บ้าน เป็นเรือหมู่บ้าน บ่ฮู้ว่าบ้านใดล่ะ แต่มันเป็นเรือหมู่บ้าน เอา ภาพบรรยากาศ เบิ่งภาพบรรยากาศ เอาเรือเข้านำครับ วิธีเพิ่นเอาเรือเข้าฝั่ง เข้าฝั่ง ดัน เพิ่นเก็บค่าโดยสารนะครับ เป็นค่าโดยสาร เพิ่นก็ใช้ได้ทั้งเงินไทย เงินลาว เงินฝั่งไทย เงินฝั่ง สปป ลาว ใช้ได้คือกันครับ เพราะว่าอันนี้เป็นชายแดนครับ เป็นชายแดน เป็นตลาดนัดการค้าไทยลาว เพราะฉะนั้นมันก็ต้องใช้ได้แล้วครับ เงินไทยเงินลาว ตลาดการค้าชายแดน มันเป็นจุดผ่อนปลนครับ จุดผ่อนปลนไทยลาว จุดผ่อนปลนการค้าไทยลาว เอาพี่พี่น้องเบิ่งภาพบรรยากาศ กะ นี่ครับ อีกจักหน่อยภาพบรรยากาศแบบนี้ก็จะหาเบิ่งบ่ได้แล้วครับ หาเบิ่งบ่ได้แล้ว เพิ่นเฮ็ดท่าเรือถาวรเรียบร้อยแล้ว คันถ้าเพิ่นเปิดใช้ ภาพบรรยากาศแบบนี้ก็จะบ่มีครับ ก็จะบ่มีให้เบิ่ง ผู้ใดอยากเบิ่งก็มาเบิ่งมาชม ภาพบรรยากาศท่าเรือธรรมชาติที่ยังเป็นธรรมชาติ สัญจรไปมาแบบโบราณ ย่างขึ้น ยามแล้งขี้ดินทรายก็ไงกุบถีบ ยามฝนก็เป็นขี้ตม นักหน่อยเลยวิ่ง ได้กระตามาซื้อสิ่งซื้อของนี่แหละครับ ภาพบรรยากาศแบบบ้านๆ เฮา เรือเที่ยวครับ เรือเที่ยว พอคนอันนั้นแล้วเพิ่นก็จะถอยหลังออกไปรับคนมาใหม่ ภาพบรรยากาศ วัยรุ่น โอ้ วัยรุ่นพากันถือกะแกลลอนมาใส่น้ำมัน เอา พาเบิ่งครับ พาเบิ่ง คือกันเบิดครับ ส่วนมากมาก็จะได้ข้าวได้ของ ของอยู่ของกิน หวดก็มีพอสมควรอยู่ครับ พอได้หาบอยู่เด้อ เป็นจั่งใด ตกกาตกมุงละบ่ทางนั้น ยัง ยัง ยังบ่ ฝนบ่ตกบ่ ฝนตกบ่แฮง ว้าย บ่ทันมีฮอดน้ำแล้ววะ แล้งคือกันตัวนี้เนาะ ฝั่งไทยฝั่งลาวบ่ต่างกันตัวนี่ ฝั่งไทยฝั่งลาวก็บ่ต่างกันครับ แต่ว่าฝั่งไทยเพิ่นเฮ็ดนาหว่าน ฝั่งนั้นเพิ่นเฮ็ดนาดำ เพิ่นก็เลยถ่าน้ำแหน่ ฝั่งไทยนี่บ่ถ่าน้ำแล้วครับ ผู้ลางคนหว่านตั้งแต่เดือน 5 พุ้นครับ สงกรานต์แล้ว เล่นสงกรานต์ก็หว่าน ตกกาตกมุงละบ่ เออ บ่มีน้ำ บ่มีฝน ยังแห้งอยู่ลาวว่า เอา นี่แหละครับ ถามข่าว ถามข่าวพี่น้องฝั่ง สปป.ลาว ฝั่งไทย คือกันกับฝั่งลาวอยู่บ่ ฝั่งลาวคือกันกับฝั่งไทยอยู่บ่ ฟ้าฝน นางน้อยถือกระต่าเป่า ยิ้มเว้ย เอา ว่าขยับลงมาจักหน่อยหนึ่ง ยับเข้าไปเรื่อย สบายดี เป็นจั่งใด ได้กาได้มุงละบ่ ตกกาตกมุงละบ่ น้ำในบ่มี ถ้าฝน ถ้าฝน บ่คือฝั่งนี้เนาะ ฝั่งนี้เขาตกแต่เดือน 5 พุ้น หว่านเอาเด้อครับ แม่นอยู่ดอก อิหยังนอน ฮำบ่ เอาไปจั่งใด เอาไปฝากพี่น้องลาววะ เอา โอ้ย เอาซ่อนแต่แนวกินนี่แล้ว คักหลาย เออ ฝากให้ลูกอยู่กรุงเทพฯ ลาววะ เอาจัดไป จัดไป หิวหยังลาวลงมาหั่นนี่ ม่วงกับปลาแดก อ๋อ ม่วงกับปลาแดก เอามาแต่ไส แต่บ้านลูก เอามาแต่บ้านลูก เอาข้ามมาฝั่งนั่น เออ เอา พ่อแม่มาแต่ฝั่งนั่นก็หิวมา หิวมาให้ลูก ขาเมือก็หิวเมือคือกัน ภาพบรรยากาศ เอามาอีกหนึ่งลำครับ มาอีกหนึ่งลำ นี่ครับ ก็มีหลายคนนะครับ มีหลายคนเคยถามผม เคยได้เบิ่งคลิปว่า เรือเพิ่นคือบ่มีไอ้ห่วงครับ ห่วงยาง ห่วงยางหรือว่าเป็นพวกร่มชูชีพ เป็นห่วงชูชีพนะครับ ห่วงยางบ่มีเด้อครับ เรือบ้านเพิ่นบ่มี นี่ครับ ก็เบิ่งติล่ะครับ บ่มีห่วงยางแม้แต่ห่วงเดียวที่เพิ่นเอาห้อยไปเรือครับ ก็เป็นบ้านเป็นเมืองเพิ่นอยู่แนวนี้ ใช้แนวนี้ เป็นวิถีแบบนี้ครับ ก็บ่ฮู้คือกัน นี่นะครับ ผมก็บ่ฮู้เหตุผลคือกันล่ะครับ ก็มีหลายคนถามอยู่ครับ บ่มีห่วงยาง บ่มีห่วงชูชีพ ก็มีคนถามอยู่ครับ นี่ครับ ผมก็ถ่ายให้เบิ่งคือเก่านี่แหละครับ บ่มีเด้อครับ บ่มี เพิ่นก็อยู่แบบธรรมชาติครับ ใช้ชีวิตแบบธรรมชาติ อยู่กับธรรมชาติ เออ เดินเรือก็เดินแบบธรรมชาตินี่แหละครับ เอา เบิ่งนำกัน ภาพวิถีชีวิตแบบธรรมชาติแบบบ้านๆ เออ วิถีแบบนี้ครับ อยู่มาเป็นร้อยปีพันปีแล้วครับ เพิ่นก็ใช้ชีวิตแนวนี้ครับ ก็อยู่มาจนฮอดลูกฮอดหลาน อยู่มาจนฮอดลูกฮอดหลาน เออ อยู่มาจนฮอดลูกฮอดหลานเฮา เอา เบิ่งภาพบรรยากาศ เอาจูงเรือเข้ามาครับ เอาดึงเข้ามา เรือลำใหญ่ปานใดก็ดึงได้ล่ะครับ เพราะว่าเรือลอยน้ำ แม้แต่เรือหมื่นตัน คนก็ยังดึงเขาได้เด้อครับ ดึงเขาฝั่ง เอาเชือก ดึงเชือก ก็จะลุยเข้ามาครับ นี่ครับ นี่ละความแตกต่างอีกอย่างหนึ่งครับ เอา ทางนี้ตูนลงทางนี้เด้อครับ ลัดลงมาแล้วหั่นนี่ ตูนจุดจัดจุดจัดลงมาแล้ว เอา เดี๋ยวพาเบิ่งเรือลำนี้ เพิ่นได้หยังมาติดไม้ติดมือ คือกันบ่กับเรือลำที่ผ่านมา นี่ครับ พากันเริ่มลงมาแล้ว เริ่มลงมาตึงตังตึงตังแล้ว นี่นะครับ นี่ว่าตาลงมาแล้ว ของมีใช้บนมาอยู่ เออ นี่ครับ แต่ว่าลำนี่ก็น่าจะ 20 30 พุ้นล่ะครับ 20 30 คน 20 30 ประมาณนี้ล่ะ อ้าว กำลังถ่าครับ กำลังถ่า กำลังถ่าจังหวะ กำลังถ่าจังหวะ กำลังเอาเรือเข้าที่บ่ทันเรียบร้อย เอ้า ผู้ลงก็ลงคือกันนะครับ ผู้ลงก็ลงคือกันล่ะ ผู้ใดคล่องก็ข้ามไวโลด ผู้ใดคล่องก็ข้ามไวคือกัน ภาพบรรยากาศ ท่าเรือบ้านด่าน อำเภอโขงเจียม พี่น้องฝั่ง สปป.ลาว มาตลาดนัด อันนี้เพิ่นก็ขนทุเรียนครับ หมากทุเรียนมาขึ้นเรือ เอา นี่แหละครับ เอา คันถ้าผู้ใดคล่องก็ข้ามปั๊บปั๊บโลด คันถ้าผู้ใดบ่คล่องก็ถ่าจักหน่อยหนึ่ง ถ่าโตนหัวเรือ ลาวได้ไม้กวาดไม้ป้อยมานำพร้อม เอา จูงเอา จูงเอาพ่อใหญ่แม่ใหญ่ จูงเอาพ่อเอาแม่ไป มาตลาดนัด มาหาหมดหาหมอก็ว่ากันไป ฮะ คือได้ถือเอาเกิบ โอ้ ถือเกิบ ถือเกิบไปยายบ่ เอา มันจังหยุมได้ ถอดเกิบสู่เพิ่นว่า ปาไว้ ปาไว้ดีๆ เด้อ เอา พาเบิ่งภาพบรรยากาศ มื้อนี้ก็รู้สึกว่าคนมาหลายพอสมควร ถือว่าหลายเติบล่ะ หลายเนาะ ลำนี่จนว่าเต็มลำเรือพุ้นนะครับ 20 ถึง 30 ยิ้ม ยิ้ม ขึ้นมาบ่ทันแล้วอยู่หั่นนี่ บ่ไหวคือเพิ่นแล้ววะ ผู้เฒ่า ผู้เฒ่าก็ถ่าเรือ เด็กน้อยก็บ่ย้าน ข้ามปั๊บโลดเด็กน้อย มาแม่กะตาว่าซั่น โอ้ น้อยๆ นี่ได้ฮู้จักความเว้ย หิ้วแนวอยู่แนวกิน เต็มกะตาหม้อก่อ เต็มกะตา ข้างอันจองเชือกไปให้ ย้านเรือแล่นออก โตนจุดเรือก็แล่นออกโลดเนาะ โตนจุดเรือก็แล่นหนีโลด จองเชือกไว้ให้กันเอา เอา โอ้ แล้วจัดมาแบบเต็มเด้อ เขาจัดมาแบบเต็ม เฮ็ดจั่งใดล่ะ คือมันก็ถือผู้เดียวหลายอย่างแท้หั่นนี่ เบาอยู่ดอก เบาอยู่บ่ เบาอยู่จ้า เบาอยู่แล้วว่า เอา แนวเบาๆ แนวเบาๆ เอา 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 เอาขี้ก่อนเนาะ แนวเบาๆ แล้วว่า พอได้เยอะ เบา เราได้หยังน้อมาเนาะ กบ เป็นกบ เป็นอัน จึ๊บ เอาไปจั่งใดผักบุ้งนั่น ไปให้ลุงให้ป้าแล้ววะ เบิ่งทางนั่นครับ เดี๋ยวซูมให้เบิ่งจักหน่อยหนึ่ง กบเหรอ เห็ดบดออกอยู่เฮือแล้ววะ เห็ดบดออกอยู่เฮือแล้ววะ เอ้ย เดี๋ยวก็ปบ จะเป็นได้หยัง ตัวใดหยังออกมาหั่นนี่ เป็นปลา เป็นหน่อไม้ เป็นปลา เป็นหน่อไม้ แนวอยู่แนวกิน ของอยู่ของกิน เอาลงออกมาจากเรือ กำลังสิเอาขึ้นเมือ กำลังจะเอาขึ้นฝั่งเมือ ทางเพิ่นขนตู้เย็นลงมาล่ะ ปลานางตู้ ตัวบักใหญ่